하는데? 제대로 안 하는데 뭐. 알았어요. 그게 잘 안. 여기는 저녁에 시원하니까 하게. 되게 시원하고. 낮에 나가 있고. 저 서울서 3년 쓴 것도 못 썼어. 노다지 안 쓰는 거. 근데 하긴 그렇다. 우리는요 아침부터 들어요. 여름에 입고 안 그래요. 뭐 그러니까 우리는 아침부터 튼다니까. 아침에 일어나면 막 더워서. 에휴. 아니 집이 그래요 더워요. 어머 왜 이렇게 끈적끈적하지? 어디 뭘 흘려나? 끈적끈적한 데가 많지? 이상하네. 뭐지? 뭔지 모르게 끈적. 식혜로 흘렸나 보다. 식혜 같은데.